ข ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า อันหมายมีพระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระเทพสิทธินายก ท่านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระเทพรัตนนายก ท่านเจ้าคณะจังหวัดละปูน เป๋นต้นเป๋นประธาน ครูบาสังฆเถระเจ้า ภิกษุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน สันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเตพ อำนวยการควบคุมเทคนิคโดยสถานีวัดยางกวง ตำบลหายา อำเภอเมืองเจียงใหม่ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศ ณ ดอยม่อนจำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางห้องส่งวิทยุออนไลน์ของวัดฝายหิน ตำบลสุเตพ และของวัดยางกวง หรือว่าของมูลนิธิพระครูบายางกวง วัดยางกวง หายา เจียงใหม่ ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ จะได้น้อมนำเอาธรรมะสาระธรรมกำสอน ปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋น ปะกั๋นในเจ๊าวันนี้อากาศก็สดชื่นแจ่มใสเย็นสบาย ขวายมาก็จะฮ้อน แล้วก็ในช่วงนี้เปิ้นก็พยากรณ์อากาศหื้อระมัดระวังพ่องเน่อ ในด้านลมฟ้าลมฝน เพราะว่ามันเป๋นช่วงของเปิ้น ลมฮ้อนลมฝนนี่ ความเย็นมาปะทะความฮ้อน มันก็จะเกิดหื้อธรรมชาติแปรปรวน ก็หื้อระมัดระวัง และตี้สำคัญในช่วงนี้ก็ฮู้สึกหมอกควันจะหนาแน่น ขี่รถขี่ลางไปต๋ามถนนหนตางนี่ ผ่อไก๋ๆ หน่อยนี่จะเป๋นมัวเป๋นหมอกอ่องจ้อง ผ่อขึ้นไปตางบนวัดพระธาตุเจ้าดอยสุเตพก็จะบ่ใค่หัน เพราะว่าในช่วงเดือนมีนาเมษานี่ จะเป๋นจาเอี้ย ความกดอากาศก็ดี ตลอดจ๋นตังสภาพอากาศจะบ่ค่อยแจ่มใสเต้าใด แล้วบ่าเดี่ยวเปิ้นก็ห้ามงด ขอร้องบ่หื้อเผา เกี่ยวกับขยะมูลฝอย เกี่ยวกับเผาวัชพืชต่างๆ ก็งด ก็ดังอั้นแต๊ ถ้าเฮาบ่งด ต่างคนต่างเผาก็ โอ้ แสบหูแสบต๋า เป๋นอันตรายต่อสุขภาพร่างกาย ฉะนั้นรายก๋านก็ขอฝากฝังไว้เน่อ กับญาติโยมตังหลายเฮา แล้วก็หื้อได้เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ตี้เฮาจะเข้าสู่ประเพณีอันดีงามของไทยเฮา ก็คือประเพณีมหาสงกรานต์ตี้จะมาเถิงนี้ วันนี้ก็ต้องขอสุมาอภัยเน่อ ยามเจ๊าอากาศบ่ค่อยดี เสียงอาจจะบ่ค่อยป้อย เสียงอาจจะบ่ค่อยแจ่มใสไพเราะ ก็มีเสียงกระแอมกระไอหดออกไป ก็ขอสุมาอภัยกับญาติโยมศรัทธาตี้ได้ติดต๋ามฮับฟังเน่อ เพราะว่าเป๋นรายก๋านสดๆ วันก่อนก็ได้เตสน์เตสนาธรรม เรื่องอาลองขนไก่ หื้อญาติโยมตังหลายได้ฮับฟังจบไป แต่ว่าก็ต๋ามกำเรียกร้อง ญาติโยมใค่ฟังธรรมเรื่องหอยไห้ ก็ได้เตสน์เตสนาหื้อฟังจบไป วันนี้ก็มาฟังกั๋นแถมเรื่องใหม่ เรื่องใหม่ในตี้นี้ก็คือเริ่มใหม่ เพราะว่าก็เกยนำมาเตสน์เตสนาหื้ออี่ป้ออี่แม่ญาติโยมศรัทธาได้ฮับฟังกั๋น ก็ยังมีต้านญาติโยมศรัทธาใค่ฮู้ ใค่ฟังต่อฟังซ้ำ เพราะว่าก๋านฟังธรรมนี่ฟังซ้ำมันก็บ่เสียหาย ทำหื้อฮู้ในเรื่องของสาระธรรมกำสอนเนื้อหาสาระ แล้วก็ประกอบกับตุ๊ลุงก็ได้บอกญาติโยมว่า ธรรมเรื่องต่างๆ ก็ได้เอามาเตสน์เตสนาหื้อจ๋นปอหมดปอเสี้ยงละ กำว่าหมดเสี้ยงในตี้นี้ก็คือเต้าตี้มันมีตี้วัดนี่เน่อ ก็เอามาเตสน์หื้อฟัง ใค่ฟังเรื่องหยังก็เตสน์หื้อฟัง เรื่องใหม่ๆ เปิ้นก็ยังบ่พิมพ์ออกมาเตื้อ แล้วก็สอบถามตังครูบาอาจ๋ารย์ก็บ่ค่อยมี ก็เลยต้องเอาเก่าพ่อง ตี้มันม่วน ตี้มันฟังแล้วติดอกติดใจ๋ญาติโยมมาเตสน์ซ้ำหื้อ อย่างวันนี้ก็จะเอาธรรมเรื่องของบัวระวงหงส์อำมาตย์ มาเตสน์ซ้ำหื้อญาติโยมตังหลายได้ฮับฟัง ก็เกยเตสน์ไปครั้งสองครั้งละ แล้วก็เมินนักแกอะละเหมือนกั๋น บางต้านก็อาจจะลืมเรื่องราวไป วันนี้เฮาก็มาฟังกั๋นต่อ แล้วก็ขอเมตต๋าพระครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรเน่อ ตี้ฟังอยู่ วัดไหนตี้ธรรมเรื่องนี้ ตางรายก๋านยังบ่ได้เอามาเตสน์เตื้อ ถ้าเป๋นไปได้ก็เมตต๋าขอยืม เปื้อตี้จะเอามาเตสน์ ผายแผ่หื้อญาติโยมได้ฮับฟังเน่อ ถ้ามีก็เมตต๋าโทรศัพท์แจ้งมา จะไปฮับ เตสน์เตสนาเสร็จก็จะได้เอาส่งคืน อย่างกู้เตื้อนั้นก็ได้เมตต๋าบารมี ของต้านเจ้าหลวงป้อพระครูอดุลศิลกิจ วัดธาตุคำ ก็ไปยืมของเปิ้นหลายเตื้อ ตี้เปิ้นมีเปิ้นก็เมตต๋าอนุเคราะห์หื้อยืม ก็เอามาเตสน์ วัดไหนตี้ปอจะมี ตี้ว่าบ่เกยได้ยิน บ่เกยได้เตสน์เตื้อ ก็ขอเมตต๋าได้ยืมตวยเน่อ เอาละ บ่หื้อเสียเวลา เจิญญาติโยมศรัทธาเน่อ ได้ติดต๋ามฮับฟังธรรมเตสนา ใผยังบ่ตื่น ใผยังบ่ลุก ลุกเน่อ ตื่นเน่อ ขวายละแสงเงินแสงทอง จับขอบฟ้า รุ่งอรุณวันใหม่มา นกหนูก๋าไก่ออกล่าหากิ๋น มนุษย์เดินดินเฮาก็ลุกเน่อ ลุก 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 เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ปฏิบัติหน้าตี้ในแต่ละวัน เจิญศรัทธานาบุญเฮาก็เยียะก๋านไปตวยเน่อ บางพ่องก็เผี้ยวบ้านเผี้ยวจอง เตรียมสำรับกับข้าว หุงหาอาหารหยังก็ทำกั๋นไป ฟังธรรมไปตวย ป้ออุ๊ยแม่หม่อน อี่ป้ออี่แม่ บางต้านก็นอนห่มผ้าฟังไปตวย งีบไปตวย ก็บ่เป๋นหยังเน่อ ก็เดี๋ยวต๊ายรายก๋านก็ขอแรงใจ๋ ใผฟังอยู่ตางใด ต๊ายรายก๋านก็เมตต๋าได้โทรศัพท์ แจ้งผลก๋านฮับฟังเข้ามาหื้อตวยว่า ฟังจากสถานีใด จาก 104 กา จากของวัดหนองก๋ายกา จาก 96 กา หรือจากตางวัดพระแก้วเจียงฮายกา ก็โทรศัพท์เข้ามา สัญญาณเป๋นจาใด ชัดบ่ชัด จะได้แจ้งไปตางต้านผู้อำนวยก๋านตวย ณ โอกาสบัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟังธรรมในเรื่องบัวระวงหงส์อำมาตย์ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเม ภิกขุนัง กะถัง อารัมภะ อิมัง จาตะกัง กะเทสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่ฐานะนำ จุ่งจักจ๋ำแต่ต๋น ติดสืบสนตวยไป จาดกไขบอกเล่า หื้อฮู้เก๊าขีญา ยังก๋านนานาในโลก คือตุ๊กข์โศกหมองผาน สุขสำราญจื้นจอย ตุ๊กข์ต่ำก้อยหมองขี วิบากมีจักลากทรง วิบากนานาหากมีมาแต่ไทย กับโลกไตรสงสาร กั๋นเถิงนิพพานสุดยอด ตุ๊กข์จิ่งวอดดับหาย ต้านตังหลายมวลมาก ใคร่ป๊นจากสงสาร จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ฮักษาศีลใสสะอาด แล้วก็สันนิบาตฟังธรรม เปื้อจักจ๋ำจื้อไว้เอาเป๋นไม้ไต่สองตางเตียว เปื้อหื้อเร็วไปฮอดอมตะยอดเนรปาน จุ่งตั้งโสตะญาณฟังถี่ ดังอาจ๋ารย์จี้จ๋าไข ลำดับไปไปหน้าบัดนี้แด่เต๊อะ เอกัง สะมะยัง ยังมีในกาละนึ่งเล่า พระพุทธเจ้ายอดจินมาร พงสำราญยังอยู่ในแก้วกูกุฏิ อันเศรษฐีผู้ใหญ่มีจื้อไว้ว่า อนาถปิณฑิกะเศรษฐี ศรัทธามีมากกว้าง สละทรัพย์สังนำนา สังขยาบ่โหด ได้ 45 โกฏิเป๋นประมาณ นอกสถานเมืองใหญ่ มีจื้อไว้ว่าสาวัตถี กั๋นบัวระมวลดี พร้อมไขว้จิ่งใส่จื้อไว้ว่าเจตวนาราม ดูรุ่งเรืองงามผ่องแผ้ว ถวายแด่พระต๋นแก้วยอดจินมาร กับปริวารมากเต้า คือว่าเจ้าภิกขุตังหลาย พระบุญผายต๋นยศโยชน์กั๋น เสด็จโผดเตสนาแก่สัตตาน้อยใหญ่ กั๋นมาฮอดไขว้สาวัตถี ย่อมสำราญดี ยังจอดในอารามยอดจื้อเจตวันนั้นแลนา เอกติวสัง ยังมีในวันนึ่งไส้ เมื่อพระตี้ไวทรงญาณ พงสำราญยังอยู่ในแก้วกูกุฏิ เจ้าภิกขุมีมวลหมู่พร้อมนาอยู่โรงธรรม ก็ใค่กำเป๋นเหตุจักหื้อพระเจ้าเตสน์เตสนาว่า ดูราต้านตังหลายเหย มวลมาก ข้ากึ๊ดหลากนำนา อันว่านางจินจาใจ๋บาปกับเตวทัตหยาบอธรรม ป๋องกระตำโต้ษใส่แก่พระตี้ไว้หลายประก๋าน บาปมาปานจ่องก้อง ลวดลงสู่ห้องอเวจี ย้อนปารมีน้อยน้อย ดังหิ่งห้อยแข่งตะวันนั้นแลนา ตะตาในกาละนั้นไส้ พระตี้ไวยอดมุนี โสตัญญัญมีเป่งป้อย ได้ยินถ้อยกำจ๋า อันสังฆามวลหมู่หากกล่าวอู้โยลงธรรม พระองค์ขำหันเป๋นเหตุจักควรเตสน์เตสนา จึ่งเสด็จลีลากล้าพรากออกไปจากกุฏิ ดังราชสีห์ตั๋วองอาจ ยั่วลิญาติจากคูหา กั๋นลีลาไปฮอดแล้ว ก็นั่งเหนือแต้นแก้วเรืองงาม แล้วแสงถามต้านเล่า ซึ่งจุมเจ้าภิกขุตังหลายว่า ภิกขเว ดูรา ภิกขุตังหลายมวลหมู่อันนั่งอยู่แนะนำ สูจากกำกล่าวถ้อยมีมากน้อย สังจาหันเฮามาจวนใส่ ลวดยังไว้บ่เจียรจา ตี้นั้นนาเจ้าภิกขุต๋นองอาจ จบฉลาดโดยโวหาร จึ่งนมัสก๋านขาบไหว้ หื้อพระฮู้ใค่ต๋ามมี พระมุนีฮู้แล้วจึ่งไขขะอุบแก้วเตสนาว่า ดูราภิกขุสังฆะตังหลายเหย หนุ่มเฒ่า เจื้อโคตรเหง้าอริยา อันว่านางจินจาใจ๋บาปกับเตวทัตหยาบอธรรม ใจ๋มัวดำมืดบ่มืดไม่ป่องใส่โต้ษตั๋วเฮา บ่บางเบาหลายแหล่ บ่ใจ้จาตินี้แต่บัดเดี่ยว เมื่อเฮาเตียวโลกกว้างพง ก่อสร้างสมปาน เตวทัตหาญหยาบจ๊า กับตานางบาปกล้าจินจา ก็แสวงหาโต้ษใส่หื้อตกใส่ตั๋วเฮาแลนา พระพุทธาต๋นผ่านแผ้วผาบแปแล้ว หมู่มวลมารกั๋นไขมุขทวารเต้านั้นแล้ว ก็หับขะอุบแก้วบ่เจียรจา ตี้นั้นนา เจ้าภิกขุต๋นองอาจ จึ่งอภิวาทนมัสก๋านว่า ข้าแด่พระจินมารเป๋นเจ้า เรื่องก่อนเก่าปางหลัง ผู้ข้ายังไปแจ้ง ขอพระแสงเตสนาแด่เต๊อะ เมื่อนั้นศรัทธาสัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกภัยมาร จึ่งไขนิทานจาติเก่ามาบอกเล่าเตสนาว่า อตีเต กิระ ภิกขเว จัมปานคเร กะเลโย นามะ ราชา รัชชัง กะเลสิ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยะจาติเจ้า เจื้อนักปราชญ์ทรงญาณ แต่เมินนานล่วงแล้ว มีเต๊าต๋นแก้วจื้อกาไลยะราชา เสวยปาลาใหญ่กว้าง มีจื้ออ้างว่าจ๋ำปานคร มีสายสมรเตียมบาท คืออัครราชมเหสี จื้อว่าจันตะเตวี หนอดเนา งามบ่เศร้าเปิงแปง จุมสนมแฝงอุปถาก 16,000 หากเป๋นปริวาร ส่วนพระภูบาลนั้นเล่า ซ้ำมีนางหนอดเนาเตียมมาเป๋นจายาเมียน้อย จื้อนางยอดซอยกาไว รูปงามใสบ่เศร้า เป๋นเตวีใสเจ้าปุรี ก็มีหั้นแลนา ตะโต ปัฏฐายะแรกแต่นั้นไป ไปหน้านางหนอดลาจันตะเตวี ก็ผาสุดได้ลูกจายดี ผู้ผาเสริฐงามล้ำเลิศนำหน้า พระปิตาต๋นป้อจึงใส่จื้อหนอเตียมองค์ ว่าสุริยาวงศ์ โอรสราชลักษณะอาจเปิงแปง ป้อแม่แฝง อยู่เฝ้าฮักลูกเต้าเตียมองค์กั๋น สุริยะวงศ์ขึ้นใหญ่ อายุได้ 6 ปี๋ นางจันตะเตวียศใหญ่ ก็ผาสุดได้บุตรา เป๋นหน่อปุตถาบุญมาก ป้อเต๊าหากจมบาน จึงใส่จื้อขานแต่งซอย แห่งลูกน้อยเตียมองค์ ว่าบัวระวงศ์อำมาตย์ ย้อนลักษณะอาจเจียงคาน ต๋ามโหราจารย์ผู้เฒ่าหากบอกเล่า ไขปัญญาณยามนางจอมขวัญ ยอดซอยงามจื้นจอยจันตะเตวี ได้ผาสุดได้สายปุรีน้อยอ่อน งามจะจรบัวระวงศ์ ในหอคงผาสาทตัดโอกาสยามใด นางกราบไหว้แม่น้อย ก็ผาสุดได้ลูกน้อยเป๋นจาย เต๊าบุญภายต๋นป้อจึงใส่จื้อนางหน่อกาไว้ ต๋ามโหราไขโอกาสว่าเจ้าไจยทัศน์ราชกุมาร โดยประก๋านดังอั้นสองเจื้องจันทร์เตียมองค์ คือบัวระวงศ์หงส์อำมาตย์กับไจยทัศน์ราชกุมาร ย่อมจ๋ำเริญบานขึ้นใหญ่ คือเกิดพร้อมไขว้วันเดียวก็มีหั้นแลนา เต กุมารา วุฑฒิง อนุกกะมะนะปัตตา สามกุมารหน่อเนาจ๋ำเริญใหญ่เร็วไว โรคภัยใหญ่น้อยบ่จองหอยเบียนองค์ กั๋นเจ้าสุริยะวงศ์ขึ้นใหญ่ อายุได้ 19 ปี๋ หน่อมุนีต๋นองอาจ คือบัวระวงศ์หงส์อำมาตย์กุมาร กับยอดผู้บานยอดซอย ลูกแม่น้อยเตวี ก็จ๋ำเริญดีขึ้นใหญ่ อายุได้ 13 ปี๋ สามหน่อปุรีหนุ่มเนา แม่นเป๋นลูกเจ้าหอใจ๋ ส่วนในใจ๋นั้นใส่กำแต่งไว้บ่เสมอกั๋น เจ้าจอมขวัญปี๋เก๊า คือว่าเจ้าสุริยะวงศ์ กับน้องเตียมองค์หงส์อำมาตย์ บ่เต้าบ่ห้าวหาญปาลา มีอิริยาอ่อนน้อม ฮู้ก้มก่อมวันตา ยังวงศาป้อแม่ตังเฒ่าแก่ต๋านาย กั๋นญาติหลายหนุ่มเฒ่าอำมาตย์เก๊าคนใน บ่ด่าใผสักผู้ จากล่าวอู้กำแปง บ่จาแข็งหยาบจ๊า บ่ติว่าคนใด มีผญาไวองอาจ จบฉลาดสรรพสิปปา ตังมนต์ยาไตรเปท หมดเสี้ยงเขตอาจารย์ ในสถานแห่งห้อง ในโขงเขตต้องจ๋ำปา ส่วนพญาต่างด้าวได้ยินข่าวเถิงหู ว่าสองบุญจู๊ปี้น้องอยู่ต๋ามจ้องกองธรรม พญานำหลายหลากเขาก็หากยินดี ปัณณาก๋านมีหลายแล ส่งมาแผ่ถวายปัน แก่สองจอมขวัญปี้เจ้า แก่สองจอมขวัญปี้น้องจากต่างห้องนานา ก็มีหั้นแลนา จะยาทาโต ปะนา ส่วนเจ้าชัยทัศน์ลูกนางนาฏกาไว มีหัวใจ๋ฮึกหยาบ บ่ฮู้ขาบวันต๋า ยังวงศาป้อแม่ตังเฒ่าแก่ต๋านาย โกธาหลายหยาบจ๊า มักแจ้งด่าหิงสา ยังนางกัญญาน้อยใหญ่ตังไพร่ไตรหญิงใจ๋ บ่โขงขวายกึ๊ดฮอดหา ยังยอดยนต์ยันมนต์เต้าเมาวนแอ่วเล่นละหลีกเว้นกองธรรม เตียวตางดำจะใจ๋ พญาใบ้ปึกหนา เจ้าปาลาไพร่น้อย ใผบ่ใฝ่ห้อยหุ่มจมแลนา ตะตา ในกาละนั้นไส้ เต้ายศใหญ่กาลัยยะละ กาลัยยะราชา มีโหโลคาหลายลูก มาต้องถูกอินทรีย์ หมอยาดีหนุ่มเฒ่า หวังแวดเฝ้าเยียวยา กิ๋นและต๋าพร้อมไขว้ นับอ่านได้เมิน นับอ่านได้เมินนาน เปียธิหารบ่ผ่อน ต๋นเต้าอ่อนโรยแรง เต้าใจ๋แข็งสอดฮู้คะเน่งอยู่ภายใน ว่าตั้งแต่โรคาภัยมาต้องในแห่งห้องต๋นกู เต้ามีแต่สองบุญจูลูกเต้า ลูกนางหนอเนาจันทะเตวี บ่ละหนีพรากห้องสองปี้น้องจอมขวัญ เต้าเอากั๋นมาเฝ้าตุ๊กค่ำเจ๊าคืนวัน ยื่นยาปั่นข้าวป้อน จ๋าออดอ่อนกำงาม ลูบงมสวามบีบนวด ตี้เจ็บปวดก๋ายา เอาวัตถาห่อตุ้ม จ้วยกั๋นอุ้มปกนอน บ่หมายถอนละพราก บ่ลุกจากหนีไกล ส่วนลูกนางกาไว้นั้นไส้ บ่มาใก้กองต๋า มันนั้นหนากระหยาบ บ่ฮู้บาปและบุญ บ่ฮู้คุณป้อแม่ คุณเฒ่าแก่วงศา ต๋นพญากึ๊ดไขว่ บ่เตี้ยงบ่ได้เป๋นคน จักหื้อต๋นลูกเต้าได้เป๋นเจ้าแตนไป เต้าจึงใค่โอกาสแก่อำมาตย์เสนา ว่าดูราเสนาเหย อำมาตย์พราหมณจาติปโรหิตา มีนำหน้ามวลหมู่พร้อมหน้าอยู่ในกั๋นกับอากั๋นเฮาดับขันธ์ มวยมอดต๋ายละตอดเวียงใจ๋ จุ่งหื้อสายใจ๋ลูกเก๊า คือว่าเจ้าสุริยวงศ์ ได้เป๋นองค์แตนแต้น เป๋นหลักแก่นเวียงใจ๋ ส่วนหน่อสายใจ๋น้องเนา งามบ่เศร้าบัวระวงศ์ หื้อเป๋นองค์อุปราช อยู่ผาสาทแก้มเมืองแด่เต๊อะ ตี้นั้นคนตังหลาย หนุ่มเฒ่าฟังเต้าเจ้าโป่งปาน เขาปากั๋นจมจื้นปีติตื่นเจยบาน สาธุก๋านสะเศร้าสะนั่น ดาวหอคำก็มีหั้นแลนา ตะมัตถังปะกาเสนโต โห สัตถา อาหะ สัตถา สัพพัญญู ต๋นเป๋นครูแก่โลก หันอาโภคบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่าโส กาลโย ราจา อาพาธิโก อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า เจื้อโคตรเหง้าทรงธรรม ส่วนเจ้าหอคำกาลยราช เปียธิปาทสันดาน เหิงเมินนานนักแก่ เปียธิแผ่คืนวัน ต๊าวกึ๊ดหันบ่ฮอด เตี้ยงจักมอดวำวาย จักปั่นหมายลูกเต้าหื้อเป๋นเก๊าปุรี จิ่งปงว่าตี้โอกาสแก่อำมาตย์เสนา ว่าดูราเสนาเหย หนุ่มเฒ่า อำมาตย์เก๊า ปโรหิตานา ก้าอันมานั่งอยู่พร้อมหน้าอยู่หลวงหลายกั๋น เฮาต๋ายความหน้าเหตุเปียธิกล้าเบียนขวี จุ่งหื้อสายปุรีลูกเก๊า คือว่าเจ้าสุริยวงศ์ ได้เป๋นองค์เต๊าไทยผาบแผ่นไตจ๋ำปา ส่วนน้องลา หนอดเนา งามบ่เศร้าเตียมองค์ คือบัวระวงศ์หงส์อำมาตย์ จุ่งหื้อเป๋นอุปราชหอใจ๋ หื้อไพร่ไตใหญ่น้อยได้จื้นจ้อยเจยบาน เสนาหารหนุ่มเฒ่าอำมาตย์เก๊าคนใน ฟังเต๊าไขสั่งไว้ ต่างก็ร้องไห้ขาบอัญจุลี แล้วไขว่าตี้ไว้กล่าวว่า จักเยียะต๋ามกำเต๊าจุประก๋าน ก็มีหั้นแลนา โสราจา อันว่าพญากาลยราช ก็เจ้าผาสาทจ๋ำปา มีโรคาหลายลูกเข้ามาถูกเบียนขวี บุญยังมีเหลือเศษไปเถิงเขตวำวาย เปียธิหลายใหญ่น้อยก็ก้อยถอยบางเบา ต๋นองค์เหล่ายศใหญ่ปิ๊กฟื้นได้ไปมา มีหน้าต๋าจมจื้นปีติตื่นเจยบาน บ่ปอนานแต๊ไส้ เปียธิใหญ่หลวงหลาย ก็กลับหายกล้อยกลาดจากเต๊าธิราชหอคำ มีสุขหนำบ่ผ่อนตั้งแต่ก่อนเดิมมา ก็มีหั้นแลนา สาปนะ ส่วนนางกราบไหว้มีใจ๋ถ้อย แม่เจ้านาฏน้อย ชัยทัศน์กุมาร ได้ยินสารต้านกล่าวว่า ต้านเต๊าเมืองจ๋ำปา จักหื้อบุตตาปะแม่ จักหื้อบุตตาแม่เก๊า คือว่าเจ้าสุริยวงศ์ ได้แตนองค์เจ้าฟ้าผาบแผ่นลาจ๋ำปา แล้วหื้ออนุชาผู้น้องนั่งอยู่ห้องเตียมองค์ คือบัวระวงศ์หงส์อำมาตย์ เป๋นอุปราชแก้มเมือง มันยินเครื่องเดือดไหม้ ว่าบ่ฮักลูกหน่อไทยตั๋วมัน บ่ยกปั๋นยอยืนสมบัติอื่นอันใด นางจั่งได้ใบบอด ก็กึ๊ดสอดคะนิงปอง ว่าจักหื้อสองปี้น้อง พรากจากห้องหายโหน แล้วหื้อลูกต๋นชัยทัศน์ราช ได้นั่งผาสาทเสวยศรี นางกาลี กึ๊ดแล้วก็กลาดแคล้วไปหายังจันทเสนาผู้เป๋นป้อ แล้วแสงสนสอดนานา ก็มีหั้นแลนา ตามัทธังปะกาเสนโต สัทธาอาหะสัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่าสาเวเขนะปิตุสันติกัง กัณฑวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลจื้นจอย ส่วนนางใบ้ถ้อยกาไหว้ ก๋านกึ๊ดใจ๋เมียนแล้วก็กลาดแคล้วไปหายังจันทเสนาผู้เป๋นป้อ ไขต้านต่อว่าตี้ ว่าพระผู้มีเป๋นเจ้าจักหื้อลูกเก๊าสุริยวงศ์ ขึ้นแตนองค์เป๋นเต้าผาบแผ่นดาวปารา หื้ออนุชาน้องเนาได้อยู่เฝ้าเตียมองค์ คือบัวระวงศ์หงส์อำมาตย์ เป๋นอุปราชหอคำ เต้าไขกำปงขาดแก่อำมาตย์เสนา ตังโยธาจุผู้ได้พร่ำฮู้จุคนคน ส่วนลูกต๋นแห่งข้าคือเจ้าหน่อลาชัยทัศน์กุมาร พระผู้บานต๋นป้อบ่กึ๊ดต่อเล็งหัน บ่วางปั๋นยกยื่นสมบัติอื่นอันใด ขอใส่ใจ๋ป้อเจ้าจงกึ๊ดเล่าหาอุบาย หื้อสองจายหน่อลาได้พรากนาเสียไก๋ หื้อใส่ใจ๋ลูกข้าได้เป๋นเจ้าฟ้าแตนเมืองแด่เต๊อะนา นิฏฐิตา ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสน์กำสอนบัวระวงศ์หงส์อำมาตย์ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ญาติโยมป้อออกแม่ออกศรัทธานาบุญเฮา วันนี้ตุ๊ลุงได้นำเอาธรรมเตสนาเรื่องบัวระวงศ์หงส์อำมาตย์ อันเป๋นพระธรรมเตสนาตี้ม่วนงันสันเล้า เนื้อหาสาระนัก ประกอบกับป้ออุ๊ยแม่หม่อนผู้เฒ่าผู้แก่เฮาก็เกยได้ฟัง ถ้าไปผ่อลิเกบัวระวงศ์หงส์อำมาตย์เนี่ย โอ้ ปากั๋นไห้ อินดูสองกุมาร ส่วนก๋าไว ส่วนไวเนี่ย แม่หยังก่อ เมียน้อย แม่น้า อันนี้ก็ก๋าไว โอ้ ฟังจื้อหาก๋าเนาะ คิดคดทรยศ หาวิธีจะหื้อลูกตั๋วขึ้นเป๋นใหญ่ละ วันพูกค่อยฟัง ตุ๊ลุงจะได้สรุปในต๋อนนี้ แล้วก็จะเตสน์ต๋อนตี้สองต่อไป ถ้าสรุปวันนี้ก็เดี๋ยววันพูกมันก็จะลืมไปแหมอะ ธรรมหมู่นี้เป๋นธรรม ถ้าเป๋นเพลงนี่ฮ้องเพลงยอดฮิต ฟังเมื่อใดก็บ่ก้าย ฟังเมื่อใดก็ม่วน ฟังแล้วเผลอๆ จะร้องไห้ ไห้บ่ใจ้ไห้เสียดายกั๋นธรรมเน่อ ไห้อินดูสองกุมาร ตี้ตังหน้าจะมีกรรมวิบากมาผจญ แต่สุดท้าย ด้วยความวิริยะอุตสาหะ ด้วยบุญญาบารมีก็จะได้เป๋นดีต่อไป วันนี้ขอโปร่งวางไว้ก่อน เต้าอี้ ค่อยฟังกั๋นในต๋อนต่อไปเน่อ ท้ายรายก๋านวันนี้ก็มีข่าวฝากประชาสัมพันธ์ จากญาติ หื้อญาติโยมตังหลายเน่อ โดยตางวัดสะหลีศรีโสดา ในเมตต๋าบารมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล หลวงป้อได้กึ๊ดล้ำต๋ำสร้างหอพระไตรปิฎก หรือว่าหอธรรม เพื่อเป๋นอนุสรณ์น้อมถวายแด่พระครูบาเจ้าศรีวิชัย สิริวิจโย หรือครูบาศีลธรรม บัดนี้ก๋านก่อสร้างก็ไปเถิงปู๊นขั้นต๋อนตี้ก่ำลังจะมุงหลังคาเน่อ เปื้อตี้จะได้เป๋นตี้เก็บธรรม เป๋นห้องสมุด เปิ้นแป๋งเป๋นสองจั๊น ก็เจิญจวนอี่ป้ออี่แม่ญาติโยมศรัทธานาบุญได้ร่วมเป๋นเจ้าภาพ กระเบื้องมุงหลังคาหอพระไตรปิฎก หอธรรมของวัดสะหลีศรีโสดาเน่อ เจิญทุกท่านร่วมเป๋นเจ้าภาพ ราคาแผ่นละ หรือว่าปู๋จาแผ่นละ 5 บาท ท่านใดจะฮับกี่แผ่น เต้าอายุกา จะตานหื้อใผกา หรือจะน้อมถวายหื้อครูบาเจ้าศรีวิชัยกาก็ได้เน่อ ติดต่อสอบถามแจ้งความจำนงได้ตี้วัดศรีโสดา หรือจะฝากผ่านตั๋วอาตมาภาพ ตุ๊ลุงวัดวังสิงห์คำนี่ก็ได้เน่อ แผ่นละ 5 บาท เจิญทุกท่านร่วมเป๋นเจ้าภาพตวยกั๋น แล้วก็ตางวัดยังกวงก็เจิญทุกท่านร่วมโมทนาบุญในก๋านบวชสามเณรภาคฤดูฮ้อน ซึ่งก็บวชละ ต๋อนนี้ก็อยู่ฮ่ำเฮียนพระธรรมกำสอนตี้วัดยังกวงเน่อ เจิญญาติโยมตังหลาย มาค่ำกาจะไปถวายน้ำปานะกา จะไปถวายอาหารเพลกา ก็เจิญต๋ามอัธยาศัย ตางวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ก็เจิญร่วมงานกิจกรรมประเวณีปี๋ใหม่เมืองเน่อ ในเทศกาลปี๋ใหม่ หรือว่าท่านใดขึ้นไปตางเหนือก็ไปแวะร่วมโมทนาบุญตี้วัดหนองก๋าย เปิ้นก็ก่ำลังก่อสร้างพระอุโบสถทรงเจดีย์พุทธคยา โอ้ สวยงาม ก็แต่ว่ายังบ่แล้วดีเตื้อเน่อ ขาดทุนทรัพย์นัก ก็เจิญไปฮ่วมเป๋นเจ้าภาพปูนหินดินทรายหยังก็ได้ ต๋ามจิตเจตนาศรัทธา ตี้วัดลอยเคราะห์ก็จะมีงานทำบุญสืบโหราชะต๋าสะเดาะเคราะห์เน่อ ในวันตี้ 28 29 วันตี้ 28 มะแลง 4 โมง มีพิธีสะเดาะเคราะห์ วันตี้ 29 จะมีพิธีสืบชะต๋า เจิญญาติโยมศรัทธาไปร่วมโมทนาบุญเน่อ ใผจะเป๋นเจ้าภาพอาหาร เจ้าภาพสังฆตาน ติดต่อสอบถามแจ้งความจำนงได้ตี้วัดลอยเคราะห์ ตำบลจ๊างก๊าน อำเภอเมือง จังหวัดเจียงใหม่ แล้วก็ตี้วัดแสนฝาง ก็จะมีงานทำบุญสืบโหราชะต๋าสะเดาะนพเคราะห์เช่นเดียวกั๋น ตี้ 28 29 เช่นกั๋น เจิญญาติโยมไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ วัดต้นปิน ตำบลแม่เหียะ อำเภอเมืองเจียงใหม่ เจิญญาติโยมตังหลายร่วมโมทนาบุญในก๋านประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ในวันตี้ 6 เมษายนตี้จะเถิงนี้เน่อ ก็เจิญไปฮ่วมกั๋น ฮ่วมบุญกุศลตวยกั๋น แล้วก็ขอเรียนเจิญร่วมงานบุญประจ๋ำปี๋วันกตัญญูต่อบรรพชนผู้สร้างโลก ผู้สร้างวัดโลกโมลี แล้วก็ทำบุญอายุวัฒนมงคลของต้านเจ้าพระครูไพบูลย์เจติยานุรักษ์ หรือว่าอาจ๋ารย์ด็อกเตอร์พระปลัดดวงคำ ในวันอาทิตย์ตี้ 8 เมษายนเน่อ ตี้วัดโลกโมลี เจิญทุกท่านไปร่วมบุญกุศลตวยกั๋น ตุ๊ลุงได้ก่อสร้างห้างแป๋งห้องปลดทุกข์ หรือว่าห้องน้ำห้องสุขาเน่อ ต๋อนนี้ก็ตี้วัดวังสิงห์คำนี่ได้สร้างมา ต๋อนนี้ก็ไปประมาณ 50 เปอร์เซ็นต์ละ ก็จะได้เริ่มปูกระเบื้องสุขภัณฑ์อย่างต่าง โดยก่อสร้างตี้ศาลาเก้าห้อง ต้าน้ำปิงหน้าวัด เจิญจวนญาติโยมเน่อ ท่านใดมีเจตนาใค่ร่วมเป๋นเจ้าภาพกระเบื้องปูปื๊น กระเบื้องปูฝาผนังห้องน้ำ หรือมาร่วมโมทนาบุญต๋ามเจตนาก็เจิญได้ ขอขอบคุณกับโยมแม่ศรีภูล คำแสลง ร่วมเป๋นเจ้าภาพกระเบื้องสองกล่อง 300 บาท โยมอัญชัน ลำเนา ร่วมเป๋นเจ้าภาพกระเบื้องนึ่งกล่อง 150 บาท แม่สุพิน ชัยจินดา ยังกวง เป๋นเจ้าภาพกระเบื้องห้ากล่อง โยมแม่วันเพ็ญ อัศวะบำรุงกุล หน้าโฮงเฮียนดารา เป๋นเจ้าภาพกระเบื้องหื้อสองกล่อง แม่จันเพ็ญ คำโพธา ต้าข้าม เป๋นเจ้าภาพกระเบื้องสี่กล่อง ตึงหมดตึงมวลจะใจ๊ประมาณ 80 กล่อง ตึงพื้นตึงฝาผนังเน่อ ต๋อนนี้ก็ได้ประมาณ 10 กว่ากล่อง ก็ขอบคุณอนุโมทนาบุญตวย ต๋ารายก๋านญาติโยมจะอู้จะจ๋าส่งสัญญาณก๋านฮับฟังแจ้งเข้ามาได้เน่อ เวลานี้เหลือประมาณ 2-3 นาที 081 783 6540 หรือจะฮ่วมบุญกุศลตวยก็เข้ามาได้เน่อ จะได้จดเอาลายหมายเอาจื้อ จะฮ่วมกระเบื้องวัดศรีโสดาตวยก็ได้ โทรเข้ามา เจริญปอน เออ ก็นึกว่าจะฮอมกระเบื้อง อู้เล่นบ่ได้ เออ เออ ดีละ ดีละ ถูกใจ๋ก็ใส่กั๋นทำนักๆ เน่อ เออ ขอบคุณหลายๆ เน่อ เออ เจริญปอนนะแม่เน่อ เจริญปอน ฮัลโหล เออ ขอบคุณหลายๆ เน่อ ฮะ อะหยังก่อ เออ สาธุ สาธุเน่อ อ้าว เจริญปอน สายต่อไป เข้ามาสองสาย โยมแม่บุญปัน ถูกใจ๋ เฮ้อ ใค่ฟังบัวระวง ได้ฟังละ ถูกใจ๋ก็ใส่ไปเน่อ วันละ 50 บาท 50 บาท แม่ออน แจ้งสัญญาณเข้ามาชัดเจนดี สองสาย มีใผแหมพ่อง อะหยังน้อยลง น้อยลงติ๊กๆ จากปกตินี่ ปะโธ่ บ่กองใผจะอู้ตุ๊ลุง ลงเด้ง ลงเด้ง อี่แม่กดปะปะตันมือปะเปิบ เดี๋ยวหายไป หายไป เหลือวันสายสองสาย โยมหาย อาตมาก็จะหายพ่องเน่อ เมื่อเจ๊าขี้คร้านลุกแล้วนะ เมื่อเจ๊าจะได้กวาดขี้เงี่ยขี้โก๋งวัด ก็เดี๋ยวจะหื้ออาจ๋ารย์พระครูเทปตี้อัดไว้น่ะ หมุนไปหมุนมา ออกแตนมวนๆ ก็แวบมาสดพ่อง เมื่อเจ๊าลุกมานี่ ทำภารกิจกิจวัตรแล้วมันได้หยังอะ 6 โมงเถิง 7 โมงนั่งอยู่หน้าคอมหน้าห้องส่ง เตสน์หื้อศรัทธาฟัง ก๋ำลังใจ๋ไม่มีใผโทรเข้ามา ดักปิ้ง เจริญปอน เออ อี่แม่ฟังตึงวันเนาะ เพราะบ่ได้ไปไหน นอนฟังเนาะ เออ ก็มันบ่ได้ไปไหนดอก จ๋ำเป๋นนะกั๋นเนาะ เออ ขอบคุณเน่อ เจริญปอนเน่อ เจริญปอน คุณหญิงต๋า เออ ลุก ลุกอย่านอนฟังเสียงฮะ กะฮู้ว่านอนกุ้มกะลูมแล้วกั๋นนะ มันก็นอนกับว่าลุก บอกซื่อๆ ลุกแต่บ่ลุกจากตี้นอนเนาะ ตื่นเนาะ เออ นะ อันนี้เปิ้นบอกเฮาว่าลุก ตื่นแล้ว เตื้อบ่ลุกเตื้อ ยังบุ่มตี้นอน เหลือ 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 แสดงว่าบ่ลุกล้างหน้าเตื้อน่ะ ระวังเน่อ ลุกล้างหน้า ล้างต๋า เออ ผ่อไป ผ่อไป เวลาหมดหั้น เมาอู้แต่พ่องเล่นพ่อง มีสามสาย สี่สายก็ดีละ ดีกว่าไม่มี เอาละเนาะ เวลาหมดพอดี ขอนำรายการจากไปก่อนเน่อ วันพูกก็ก้อยปบก้อยปะกั๋น วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง